골프 골프 누구나 초보의 시절이 있지 않습니까. 자기가 어느 정도 수준이 올라와서 초보들을 무시하는 사람들이 좀 많기 때문에 그런 취급을 받지 않게 초보들과 가입할 수가 있습니다. 밴드명처럼 골프 골프가 간지기 때문에 솔직히 말씀드리면 참가의 의미를 들었습니다. 오히려 이 방식이 저희한테는 오히려 더 장점이 될 것 같아서 어떻게 될지 모를 것 같습니다. 화이팅 골프 못 쳐도 간지 화이팅 화이팅 골프 못 쳐도 간지 골프 못 쳐도 간지